여러분 안녕하세요. 성성입니다. 저는 방금 기적복화 구문 녹화를 끝냈어요. 그리고 이제 공부하러 가려고 합니다. 이렇게 날씨가 더울 때 혼자 공부하다 보면은 막 몸에 땀도 차고 막 자꾸 일어서고 싶고 막 이러잖아요. 그래서 혼자 공부하시는 게 어려우신 여러분들은 저랑 같이 공부하시면 어떨까요? 얼마 동안요? 100분. 여러분 시험 원래 몇 분이죠? 100분이잖아요. 그래서 100분을 꽉 채워서 저랑 같이 공부하실 분은 잠시 뒤에 시험은 원래 100분이다. 시원백 스터디 윈에서 함께 하도록 할게요. 여러분 잠시 뒤에 공부하면서 우리 같이 공부해요. 안녕.